ఓం నమః శివాయ. శాంతం పద్మాసనస్థం శశధర్మకటం పంచవక్త్రం త్రినేత్రం సోలం వజ్రంచ ఖడ్గం పరసమభయదం దక్షభాగే వహంతం నాగం పాశంచ ఘంటాం ప్రళయహుతవహం సాంకుశం వామభాగే నానాలంకారయుక్తం స్ఫటికమణినిభం పార్వతీశం నమామి. కార్తీక మాసంలో భాగంగా సర్వఫల సాధక యాగంగా జరుగుతున్న సాయంకాలం 4 గంటలకి ప్రారంభించుకుని మహాన్యాసపూర్వకంగా 21 ద్రవ్యాలతో ప్రధాన ద్రవ్యంగా పాలతో సౌమనస్య పాశుపతం అనేటటువంటి పాశుపతంతో ఈ రోజున అభిషేకం జరిగింది. ఈ అభిషేకం చేయడం వలన సర్వజనులు అన్యోన్యత్వంతో ఎంతో ఆనందమైనటువంటి హృదయంతో మనసు ప్రశాంతంగా జీవనం సాగిస్తారు. అలా అందరూ సుఖంగా జీవితాన్ని ఎంతో ఆనందంగా అనుభవించాలని, ఆ సదాశివుని అనుగ్రహం మనందరిపైన ఉండాలని ఈ అభిషేకం చేయడం జరిగింది. ఈ అభిషేకాన్ని అందరూ వీక్షించి తరించండి. సదాశివానుగ్రహ సిద్ధిరస్తు. శుభం. ఆత్మాయ నమః, ఆత్మలింగాయ నమః, పరమాయ నమః, పరమలింగాయ నమః. ఓం కేశవాయ నమః, నారాయణాయ నమః, మాధవాయ నమః, గోవిందాయ నమః, విష్ణవే నమః, మధుసూదనాయ నమః, త్రివిక్రమాయ నమః, వామనాయ నమః, శ్రీధరాయ నమః, ఋషికేశాయ నమః, పద్మనాభాయ నమః, దామోదరాయ నమః, సంకర్షణాయ నమః, వాసుదేవాయ నమః, ప్రద్యుమ్నాయ నమః, నిరుద్ధాయ నమః, పురుషోత్తమాయ నమః, దోక్షజాయ నమః, నారసింహాయ నమః, అచ్యుతాయ నమః, జనార్దనాయ నమః, ఉపేంద్రాయ నమః. Thank you. नमामि अभिषेकानन्तरं यथाशक्ति सुपञ्चाक्षरी महामन्त्र जपं करिष्ये। अनेन यथाशक्ति सुपञ्चाक्षरी महामन्त्र जपेन भगवान् सर्वात्मकः तत्सर्वब्रह्मार्पणमस्तु। देवदेवत्य अनंतानंद भोगो अस्तु। देवदेवत्य परमजगोत्र सुमामहे कृत्वावनामधैत्य लोककल्याण सिद्धिरस्तु। कार्तिक रामोदर देवता प्रसाद सिद्धिरस्तु। स्वस्ति सत्य प्रजाभ्यः न्यायेन मार्गेण महिमहिषा गोब्राह्मणेभ्यः शुभं लोकाः समस्ताः सुखिनो भवन्तु। मङ्गलं कोसलेन्द्राय महनीय गुणात्मने चक्रवर्ती तनूजाय सार्वभौमाय मङ्गलम्। हर नमः पार्वतीपतये हर हर महादेव हर उमामहे कृत्वा देवता प्रसाद सिद्धिरस्तु। पूर्वदिक्रम अप्रप्रजया वधुभिर्मिथुनेत्यादितेत्येवं देवं वेद रोचनो रोचमानशोभनशोभमान कल्याणः उमामहे कृत्वा देवता प्रसाद सिद्धिरस्तु। लोककल्याण सिद्धिरस्तु। लोकाः समस्ताः सुखिनो भवन्तु। सर्वे जनाः सुखिनो भवन्तु। हर नमः पार्वतीपतये हर हर महादेव हर।